శ్రీమతి శోభాత ఎంపీపీ గారిని కూడా పూజా కార్యక్రమం చేసిన కోరుతున్నాను. ओम वृद्धशानायभ्यो महावीरं जुम्बितमानं శ్రీమతి కోరకే గంగారు గారు ఇంద్రవెల్లి సత్తం జడ్పీటీసీ ఇంద్రవెల్లి. శ్రీమతి పుష్పలత గారు కూడా రావాల్సిన కోరుతున్నాం. వాళ్ళు అక్కడ మీటింగ్లో ఉన్నారు. వాళ్ళ తర్వాత మనతో పాటు జాయిన్ అవుతారు. ओम गंगनार्चिदीर्चिद्वानं रस्याः प्रेरयः वृत्तजायमानं वृत्तजानाभ्यः ओम सत्रानं देव सत्रपीडोपाशात् ఉపయోగపడే విధంగా దీన్ని ముందుకు తీసుకుపోవడానికి ప్రయత్నం చేస్తాం. పెద్దవారు వస్తారు, అవసరం అనుకుంటే పెద్దవారినన్నే రామచంద్ర గారు ప్రధానమంత్రి దగ్గర కూడా తీసుకుపోయి వారే నన్ను ముందుకు నడుపుతాడని కూడా నాకు నమ్మకం ఉన్నది. ఈ ప్రాంతం చాలా వెనుకబడి ఉన్నది కాబట్టి ఈ ప్రాంత సమస్యలు కూడా మీరు పెద్ద మనుషులుగా మీ ప్రధానమంత్రి దృష్టికి కూడా తీసుకుపోవాలా. మేము కూడా తీసుకుపోయినాం. కానీ మీరు ఈ ప్రాంతంలో మీకు అనుభవం ఉన్నది. మేము కొత్తగా ఎంపీగా అయినాం. కొంత మాకు ఆవేశం ఉంటుంది. ఎట్లనా చేసి మా ప్రాంతాన్ని అభివృద్ధి చేయాలనే ఒక లక్ష్యం ఉంటుంది. కాబట్టి మా లక్ష్యం కూడా మీరు కూడా తోడైతే ఈ ప్రాంతం అభివృద్ధి అవుతుంది. మీ పేరు కూడా మా ప్రాంతంలో చిరస్థాయిగా నిలిచిపోతుంది. మీరు మేధావులు, మీలాంటి మేధావులు ఆలోచిస్తేనే ఈ ప్రాంతం అభివృద్ధి అవుతుంది. లేకుంటే ఇంత గతంలో ఉన్న నాయకులు తిరంగానే నేను కూడా గట్లనే మిగిలిపోతా. కాబట్టి నేను గట్ల మిగలద్దు అనే ఆలోచనతోటే ఇప్పటిదాకా పార్లమెంట్లో అన్ని సమస్యలు 10-11 సమస్యల్ని పార్లమెంట్లో లేవనెత్తడం జరిగింది. ప్రధానమంత్రిని కూడా 7-8 సార్లు కలవడం జరిగింది. ప్రతి ఒక్క మంత్రి దగ్గర పోయి మా ప్రాంతంలో ఈ సమస్యలు ఉన్నాయని కూడా చెప్పడం జరిగింది. కాబట్టి ఈరోజు ఏదైతే ఈ కళాశాల పాఠశాల ప్రారంభోత్సవం చేస్తున్నారో దీనికి మొన్ననే హెచ్కే నాగు గారు మరి మా ప్రాంతానికి ఒక ఏదో అవసరం ఉన్నది, ఒక 2 లక్షలు కావాలని చెప్పింది. కాబట్టి నేను ఈ 2-3 రోజులనే ఆల్రెడీ ప్రొసీడింగ్ కోసం కలెక్టర్ దగ్గర పెట్టడం జరిగింది. కాబట్టి మీకు 2-3 రోజులనే మీకు ప్రొసీడింగ్ కూడా వస్తుంది. కాబట్టి ఇంకా ఏమన్నా కావాలంటే కూడా ఎంపీ ల్యాండ్ నుంచి మీ పిల్లలు నా పిల్లలే కాబట్టి వాళ్ళందరి కోసం ఇంద్రవెల్లి గ్రామం కూడా బాగా కావాలా. ఎవరన్నా అనుకుంటే అరే అక్కడ పలానా స్కూల్ వనవాసి కళ్యాణ పరిషత్ స్కూల్ చాలా బాగున్నది అనేది పేరు రావాలా. పాఠశాలకు పేరు రావాలా. ఈ గ్రామానికి కూడా పేరు రావాలని మరొక్కసారి నా పత్రికా మిత్రులకు, వివిధ గ్రామాల నుంచి వచ్చిన సోదరులకు, సోదరబంధువులకు అందరికీ కూడా నా హృదయపూర్వక నమస్కారాలు.